1 small peg, thoughts starts dancing like మైకల్ జాక్సన్ స్టెప్. 2 pegs, ఎక్స్ గర్ల్ ఫ్రెండ్ గురించి బిచ్చింగ్ స్టార్ట్ అయ్యాయి. 3 pegs, నేను బార్ కౌంటర్లో పర్సన్ బెస్ట్ ఫ్రెండ్స్ అయిపోయాం. 4 pegs, సీలింగ్ ఫ్యాన్కి ఐ లవ్ యూ చెప్పి ఎమోషన్ అయిపోయే మూమెంట్. విస్కీతో వచ్చే మెమొరీ అంటే హెచ్డీలో కాదు, విహెచ్ఎస్ ప్రింట్లా ఉంటుంది. బ్లర్, రివైండ్, స్కిప్. తాగే ప్రతి పెగ్లో ఒక పంచ్ లైన్, ఒక హార్ట్ బ్రేక్, అందులో ఒక ర్యాండమ్ ఆటో డ్రైవర్ అడ్వైస్ కూడా ఉంటుంది. విస్కీ అంటే జస్ట్ డ్రింక్ మాత్రమే కాదు, ఒక పెగ్లో ఉంటుంది ఫిలాసఫీ, ఒక గ్లాస్లో ఉంటుంది హార్ట్ బ్రేక్ హిస్టరీ. ఒక పెగ్ వేస్తే వచ్చే కాన్ఫిడెన్స్తో మాట్లాడడానికి కూడా భయపడే మనం, అమ్మాయికి కాల్ చేసి ప్రపోజ్ చేసే ధైర్యం, ఒక సిప్తో వద్దన్నా తనకు వచ్చే పోయట్రీ. బట్ ఈ ఎపిసోడ్లో వీఆర్ నాట్ గ్లోరిఫైయింగ్ ద డ్రింక్, వీఆర్ జస్ట్ అన్ప్యాకింగ్ ద వైబ్. విస్కీ గురించి మాట్లాడడం అంటే ఇట్స్ నాట్ అబౌట్ పెగ్స్ ఆర్ పబ్స్, ఇట్స్ అబౌట్ పీపుల్, మెమోరీస్ అండ్ దోస్ లేట్ నైట్ లైఫ్ టాక్స్ దట్ స్టార్ట్స్ విత్ అరే ఏంటోరా ఈ లైఫ్ చిన్నప్పుడే బాగుండేది. మన చిన్నప్పుడు అనుకునే వాళ్ళం డ్రింక్స్ బ్యాడ్ హ్యాబిట్ అని, అస్సలు అలవాటు చేసుకోవద్దని. బట్ వన్స్ యూ గ్రో అప్ యుల్ రియలైజ్ ఇట్స్ నాట్ ద డ్రింక్ దట్స్ డేంజరస్, ఇట్స్ ద రీజన్స్ బిహైండ్ ద డ్రింక్. ఒక హార్ట్ బ్రేక్ తర్వాత, ఒక సైలెంట్ సెలబ్రేషన్ తర్వాత, ఒక జాబ్ దొబ్బిన తర్వాత, సమ్టైమ్స్ ఒక అన్ఎక్స్పెక్టెడ్ ప్రమోషన్ తర్వాత కూడా విస్కీ సైలెంట్లీ సిట్స్ బిసైడ్ యూ లైక్ ద వన్ నాన్ జడ్జ్మెంటల్ ఫ్రెండ్ హూ డజంట్ గివ్ అడ్వైస్, జస్ట్ లిజన్స్. అండ్ బ్రో, లెట్స్ నాట్ ఇగ్నోర్ ద విస్కీ లాజిక్ మూమెంట్స్. అరే మామ, ఈ జాబ్లు మన వల్ల కావురా, బిజినెస్ పెడదాం, నా దగ్గర ఒక మంచి స్టార్టప్ ఐడియా ఉంది, అరే ఆ పిల్లని ఎంత లవ్ చేసిందో తెలుసా అరా అని స్టార్ట్ అవుతుంది. తాగి మాట్లాడేటప్పుడు అన్ని లాజిక్గానే మాట్లాడుతున్నాం కదా అనిపిస్తుంది. బట్ నెక్స్ట్ మార్నింగ్ బ్రెయిన్ సారీ బ్రో లాస్ట్ నైట్ సర్వర్ క్రాష్డ్ అని అంటుంది. ఈ బాటిల్లో ఉండేది జస్ట్ మందు మాత్రమే కాదు, ఈ విస్కీకి ఒక చరిత్ర ఉంది. ఇట్స్ సెంచరీస్ ఆఫ్ ఫైర్, చిల్స్, ఫైట్స్ అండ్ పార్టీ వైబ్స్. సో రివైండ్ చేద్దాం. విస్కీ ఆరిజిన్ ఎక్కడి నుంచో తెలుసా? ఐర్లాండ్ ఆర్ స్కాట్లాండ్. ఆర్ ఎందుకన్నానంటే ఇప్పటికీ 2 కంట్రీస్ ఫైట్ చేస్తున్నాయి, మన వల్ల కాదు, మేమే ఇన్వెంట్ చేసాం విస్కీని అని. ఇది నార్మల్ ఫైట్ కాదు, విస్కీ కస్టర్డ్ బ్యాటిల్. స్కాట్లాండ్లో విస్కీ బీతే అని పిలుస్తారు, దట్ మీన్స్ వాటర్ ఆఫ్ లైఫ్. అంటే చాలా సీరియస్గా తీసుకుంటారు ఈ డ్రింక్ని. మనందరికీ వీకెండ్లో మందు కొట్టడం అంటే జస్ట్ టైం పాస్, బట్ వాళ్ళకి ఇట్స్ ట్రెడిషన్. 16th centuryలో మాంక్స్ ఫస్ట్ డిస్టిల్ చేశారంట. గాడ్ని గుర్తు చేసే ప్రాసెస్లో గాడ్ లెవెల్ డ్రింక్ వచ్చింది. మళ్ళీ బ్రిటిష్ ట్యాక్స్ పెట్టారు, అప్పుడు ఇల్లీగల్గా ఫారెస్ట్లో డిస్టిల్ చేసి స్మగ్లర్ కింగ్స్కి ఇచ్చేవాళ్ళు. మన తెలుగు సినిమాలో ఫారెస్ట్లో ఇల్లీగల్గా సారా అమ్మినట్టు అక్కడ కూడా సీక్రెట్ కేవ్స్లో ప్రీమియం విస్కీ రెడీ చేస్తారనమాట. తర్వాత అమెరికాలో ప్రొహిబిషన్ టైంలో మందు బ్యాన్ అయింది కదా, బట్ విస్కీ డాక్టర్స్ ప్రిస్క్రిప్షన్తో దొరికేది. టేక్ 2 shots డైలీ ఆఫ్టర్ హార్ట్ బ్రేక్, మెడికల్ అడ్వైజ్లే. అండ్ నౌ గ్లోబల్గా ఎవ్రీ పార్టీ, ఎవ్రీ హార్ట్ బ్రేక్, ఎవ్రీ టోస్ట్, న్యూ జాబ్ ఆర్ లాస్ట్ శాలరీ స్లిప్, 1 glass విస్కీ హిస్టరీని సెలబ్రేట్ చేయడం లాంటి వైబ్. విస్కీస్లో కూడా స్కాచ్ విస్కీ, ఇది జేమ్స్ బాండ్ విస్కీ, ఐరిష్ విస్కీ, స్మూత్గా ఉంటుంది, ఫైట్ చేయదు బట్ ఫీల్ ఇస్తుంది. నెక్స్ట్ అమెరికన్, కార్న్ బేస్తో చేస్తారు, స్వీట్ అండ్ బోల్డ్ టేస్ట్, టెక్నికల్లీ టెన్నెస్సీ విస్కీ. కెనడియన్, మోస్ట్లీ అండర్ రేటెడ్ బట్ క్లాసీ, లైట్, స్మూత్ అండ్ ఈజీ టు స్కిప్. ఇండియన్, చీప్ నుంచి క్లాసీ వరకు, అన్ని రేంజెస్లో, అన్ని బడ్జెట్స్లో, బార్లో మొదలై వెడ్డింగ్ రిసెప్షన్లో ఎండ్ అయ్యే జర్నీ. సింపుల్గా చెప్పాలంటే స్కాచ్ బోల్డ్, ఐరిష్ స్మూత్, బోర్బన్ స్వీట్, జపాన్ షార్ప్, కెనడియన్ నీట్ అండ్ మన ఇండియన్స్ విస్కీ ఫుల్ ఆన్ రిపీట్ రిపీట్ రిపీట్. ఫైనల్గా విస్కీ అంటే జస్ట్ ఆల్కహాల్ కాదు, ఒక మూడ్, ఒక మెమొరీ, ఒక హార్ట్ బ్రేక్, ఒక హీలింగ్ థెరపీ అండ్ సమ్టైమ్స్ ఒక ఓవర్ యాక్షన్ స్టోరీ కూడా. ఒక పెగ్తో లాఫ్టర్ వస్తుంది, ఇంకో 2 పెగ్గులు పడితే ఫ్లాష్ బ్యాక్ వస్తుంది, అండ్ ఫుల్ బాటిల్ అయితే ఏందోరా ఈ జీవితం అనే ఫిలాసఫీ కూడా వస్తుంది. కానీ రిమెంబర్, విస్కీని మనం ఎంజాయ్ చేయాలి, అది మనల్ని ఎంజాయ్ చేసేలా చేసుకోవద్దు. తాగామా, తిన్నామా, గమ్మున పోయి పడుకున్నామా అంతే. లేదు నేను డ్రైవింగ్ చేస్తా, బయటికి పోతా అంటే నీ సావుకి టికెట్ కన్ఫర్మ్ చేసుకున్నట్టే. సో ఫైనల్లీ cheers to all the stories, all the silly talks we forgot after drinking, and all the promises we made to never drink again, but still cheers.